রাজ্যখনত এতিয়া মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখায় ঘনে ঘনে দুর্নীতিগ্রস্ত লোকক আটক করে আছে। এইদরে হাত দাঙিবলৈ বাধ্য হয়েছে বিভিন্নজন। এই বিষয়ে বোধহয় নাজানে পাঞ্জাবের মুখ্যমন্ত্রী ভগবত মানে। সোনারাম খেলপথারত অনুষ্ঠিত আম আদমি পার্টির সভাত দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের সঙ্গে অংশগ্রহণ করবলে আহি পাঞ্জাবের মুখ্যমন্ত্রী ভগবত মানে কলে পাঞ্জাব সরকারের কথা। एक साल के बीच पंजाब की तरक्की की बातें आप यहां असम में सुन रहे होंगे। सबसे पहले हमने भ्रष्टाचारियों को काबू करने के लिए एक हॉटलाइन हेल्पलाइन जारी की, लोगों को कहा अगर किसी दफ्तर में कोई बाबू कोई अफसर आपसे रिश्वत मांगता है मना नहीं करना, जेब से मोबाइल निकाल के फोटो खींच लेना या वीडियो बना लेना, इस नंबर पर व्हाट्सएप कर देना, बाकी काम हमारा है। आज सैकड़े अधिकारी जो भ्रष्टाचारी थे वो जेल की हवा खा रहे हैं पंजाब में। पंजाब और बिना मूल्य बिजली जुगा दाबी करे भगवंत मान कि अरुणोदय आँचन अधीन बिजुली बिल आदाय प्रतिजन हिताधिकारी बिजुली बिलर बाबद पाय 250 टका এতিয়াৰ পৰা এই মূল্য 400 টকালৈ বৃদ্ধি কৰাৰ কথা ঘোষণা। বোধহয় সেই কথাও নাজানিছিল পাঞ্জাবৰ মুখ্যমন্ত্ৰী। আজ জুলাই 1 কো হমনে বিজুলি ফ্ৰী কি 600 ইউনিট ফ্ৰী হে। আজ 80% সে জ্যাদা ঘৰো কো পাঞ্জাব মে বিজুলি কা বিল জিৰো আতা হে জি। পাঞ্জাবৰ মুখ্যমন্ত্ৰীয়ে সভাত অংশগ্ৰহণ কৰি দাবী কৰিলে ব্যাপক হাৰত নিযুক্তি প্ৰক্ৰিয়া চলিছে পাঞ্জাবত। ভগৱত মানৰ ঘোষণা পাঞ্জাব চৰকাৰ এই ক্ষেত্ৰত সফল হৈছে। পাঞ্জাবত চৰকাৰে নিযুক্তি দিছে 28,472 জন। গুৱাহাটীত ঘোষণা কৰিলে পাঞ্জাবৰ মুখ্যমন্ত্ৰী। আপকে সামনে মই খড়া হওঁ গুৱাহাটী মে, পতা কৰ লেনা পাঞ্জাব মে 1320 তো কালি হমনে নিযুক্তি পত্ৰ দিয়ে হ্যাঁ, 28,472 नौकरियां देकर आपके सामने आया हूं। एक साल में, सिर्फ एक साल में सरकारी नौकरियां। অসমত হিমন্ত বিশ্ব শর্মার কার্যকালত 42,600 জনক নিযুক্তি, মেত সম্পূর্ণ হব 1,00,000 নিযুক্তি। এই তথ্য পোৱা নাছিল বোধহয় পাঞ্জাবের মুখ্যমন্ত্রী। তাৎপর্যপূর্ণভাবে এই সভাত অংশগ্রহণ করে ভগবত মানে প্রধানমন্ত্রী নরেন্দ্র মোদী সমালোচনা করে। এক আদমি থা যো বচপন মে রেল কে ডিব্বো মে চায়ে বেচতা থা আর বড়া হোকার উসনে রেল কে ডিব্বেই বেচ দিয়ে। ব্যুরো রিপোর্ট, এনবি নিউজ।